집에 최은차입니다. 퇴근하러 왔는데 아침에 책을 읽었는데 또 읽으래요. 시작하겠습니다. 오늘 읽어줄 책은 꿀 강아지입니다. 좋습니다. 우리 꿀 강아지. 옛날 어느 마을에 한 총각이 어머니를 모시고 살았어. 집은 가난해도 총각은 박을 얼굴이었지. 그러나 설이 다가오자 총각도 걱정이 되었다. 차례를 지내 음식을 장만해야 되는데 돈이 하나도 없으니 어쩐다. 마침 어머니는 모신 한 필을 내놓았어. 얘야, 장에 가서 이거를 팔아오더라. 모시는 금방 팔렸지. 가벼운 걸음으로 집으로 갔던 총각은 길이 거지아의 셋을 만났어. 다 떨어진 옷을 입고 더덜 떠는 아이들이 총각은 모신 가여웠지. 얘들아, 밥은 먹으니? 아니요. 그럼 날 따라오렴. 총각이 따뜻한 팥죽을 사주었어. 다시 얼마쯤 갔던 총각은 거지 노인 셋을 보았어. 한쪽 구석에 쭈그리고 앉아 더덜 떠는 노인들은 총각이 너무 불쌍했지. 식사하셨으면 죽기나 굶었소. 그럼 절 따라오세요. 총각은 뜨거운 국밥을 사드렸어요. 돈은 겨우 석냥 남았어요. 내 총각의 눈에 아기를 업은 장사꾼 아주머니가 보였단다. 아기의 볼에 추위를 파랗게 얼어있었지. 아주머니, 이 나팔 얼마예요? 이 나팔 얼마예요? 석양만 줘요. 총각은 석양을 주고 나팔을 사주었어요. 그러나 돈을 다 써버렸으니 우리가 아직 총각을 차마 지우고 갈 수 없었어요. 그러다 금은 잠을 들고 말았지요. 담장에 띄어서 실컷 그리는 도둑이다! 놀란 총각은 나팔이 불렀어요. 그러면 날 살리려 하고 도망쳤지. 얘는 모두 뺑겨치고 말이야. 총각은 그 보물로 부자가 되었네. 하루 총각은 부자가 되었다. 는 소문을 듣고 욕심쟁이 영감님이 찾아왔어. 어떻게 부자가 되는지 가르쳐 줄 수 있나? 정말 이번 기회를 눌려주고 싶었어. 사실 다 이 나팔 덕분에 나 죽은 사람이 돈을 살아나거든요. 뭐라 그러니까 죽은 사람을 살려주고 큰 돈을 받는 게로군. 욕심 때문에 영감님은 발을 팔라고 자꾸 떼를 쓰자 총각은 천냥 발 받고 나팔을 팔았지. 영감님은 속을 좀 알면 팔았겠지. 그러면 그때 어떻게 생각났어. 그 길로 장에 가서 강아지 한 마리 샀지. 그리고 하루 이틀 아무것도 안 먹고 꿀만 먹었어. 꿀만 먹은 강아지는 꿀똥을 쌌지. 꿀똥을 쌌대. 며칠 뒤 욕심쟁이 영감이 달려왔어. 이웃 마을 상가집을 찾아가서 나팔을 불다가 몸매만 맞고 쫓겨났대. 이놈 날 속였겠다. 내 또 천냥 빨리 내놓거라. 아마 나팔을 잘못 부셨던
계셨거나 돈을 드릴 테니 우선 이거는 좀 드세요. 딱 그 택시 내려왔어.